చేవండి. అబ్బా, ఇదంతా నా కళ. ఈయన మీద రాను రాను ప్రేమ ఎక్కువైపోయి ఈయన నా పక్కన లేకపోయినా ఉన్నట్టే ఊహించుకుంటున్నాను. ఏంటో నా పిచ్చి. హలో ముద్దుగుమ్మ, ఉలికే కుందనపు బొమ్మ, మెరిసే కోహినూర్ డైమండ్ లా ఉన్నావు. నువ్వేనా ఆ ఏసీపీ జయసింహ గారి ముద్దుల పిల్లనివి? మిస్టర్ శివర్ నువ్వు అపరంజి బొమ్మ లాంటి నిన్ను పారిజాత పుష్పంలా నీ సొగసుని కళ్ళారా చూసి మంత్రముగ్గులైనా మగసిరి గల మగాన్నే, ఓడ వయసు ఉన్న కుర్రవాణ్ణే. నీ చెత్త వాగుడు ఆపి అసలు ఎందుకు వచ్చావు ఆ విషయం చెప్పు. అందం అభినయంతో పాటు వగరు వగరు ఉన్న నీలాంటి అప్సరసను ఒక్కసారి తనివి తీర అనుభవించాలని నా మనసు తహతహలాడుతుంటే, నా కోడ వయసు బస్సలు కొడుతుంటే. పద్ధతి తెలియని పశువుల సభ్యత సంస్కారం లేకుండా హీనుడిలా మాట్లాడుతున్నావు. అసలు ఎవడ్రా నువ్వు? ఈ బెజవాడకి భాష రౌడీ సమ్రాట్, భయంకర బుల్లెట్, దశాబ్ద కాలంలో ఈ బెజవాడ రాజకీయాన్ని శాసిస్తూ ముచ్చడిగా మూడోసారి శాసన సభ్యుడికి ఎన్నికైన ఎమ్మెల్యే శివారెడ్డి తమ్ముణ్ణే సత్యనే. అయితే ఇక్కడికి ఎందుకు వచ్చావు? ఈ బెజవాడలో జరుగుతున్న కాల్మని అక్రమాల గురించి నీ మగుడు ఆ ఏసీపీ జయసింహ గారు ఆధారాలు సేకరించి రిపోర్టు తయారు చేసి ఆ ఫైల్ ని పైకి పంపించబోతున్నాడంట. నా భర్త నీతి నిజాయితీకి నిరుడు కట్టిన నిప్పు, అన్యాయాన్ని అరికట్టి న్యాయాన్ని కాపాడడానికి అవతరించిన సింహం రా. వారే వా, మొగుడికి తగ్గ భార్య అనిపించుకున్నావు కదే. ఇప్పుడు చెబుతున్నా, నీ మగుడు ఆ ఫైల్ ని పైకి పంపించడానికి అస్సలు వీల్లేదు. కళ్ళ కూడా పొరపాటున ఆయన కర్తవ్యానికి అడ్డు తగలాలని చూడకు, భస్మం అయిపోతావు. ఆ సింహం చేతిలో దిక్కులేని కుక్క చావు చేస్తావు. ఎంత పగరే నీకు! నేనంటే లెక్క లేకుండా హెచ్చరించి మాట్లాడుతున్నావు. ఏంట్రా నీలాంటి బెవర్స్ గాళ్ళ బెదిరింపులకి భయపడే ఆడదానిలా కనిపిస్తున్నానా నేను? అయితే ఇప్పుడు చూడవే, పొగరెక్కిన నీ అందాలను కసి తీర అనుభవించి నీ శీలాన్ని దోచుకుంటా ఆటాడుకుంటానే. ఈ సత్తగాడి మగతనం ఏంటో నీకు రుచి చూపించి నీకు జీవితాంతం గుర్తుండిపోయే విధంగా నీకు గుణపాఠం నేర్పిస్తా. बस आज की रात है. లోపలికి పో.
ఈ లోఫర్ గడి పని నేను చూసుకుంటా. ఏరా, ఒంటరిగా ఉన్న ఆడదాని మీద కదురా నీ ప్రతాపం. దమ్ము ధైర్యం ఉంటే నా మీద చూయించు. రే జయసింహ, సింహంలో సింహ గర్జన చేయకుండా మర్యాదగా మాతా చేతులు కలుపు. నువ్వు నీ కుటుంబం హ్యాపీగా ఉంటుంది. కాదు కూడదు అని తల ఎగరేసావు, ప్యార్లి నడి సెంటర్లో నిన్ను ముక్కలు ముక్కలుగా నరికి కాకులకు గద్దలకు పలహారంగా వేస్తా. డబ్బుకు ఆశపడి నీలాంటి నీతి జాతి లేని దుర్మార్గులతో చేతులు ఎలా కలుపుతున్నావురా? అవసరమైతే నా భారతదేశం కోసం నవ్వుతూ ప్రాణాలైన అర్పిస్తాను, కానీ నీలాంటి దుర్మార్గులను కత్తికో కండకి నరుగుతానే తప్ప నీతో చేతులు కలిపే ప్రసక్తే లేదు. రే జయసింహ, నువ్వు కోరి కొరువు పెట్టుకుంటుంది ఎవరితోనో తెలుసా? ఈ సిటీని శాసించే ఎమ్మెల్యే శివారెడ్డి తమ్ముడు తన సంగతి. నీ ముందు నుంచి మాట్లాడుతున్నా ఎవడో తెలుసా? ఇది బ్యాక్గ్రౌండ్ తెలుసా? నేను డ్యూటీలో జాయిన్ అయిన దగ్గర నుండి ప్రమోషన్లు, 8 ట్రాన్స్ఫర్లు, 20 ఎన్కౌంటర్లు, అరెస్ట్ అంటే అన్లిమిటెడ్. ఇదంతా ఇన్ ది స్పాన్ ఆఫ్ 5 years. దిస్ ఈజ్ నాట్ మై ట్రాక్ రికార్డ్, దిస్ ఈజ్ ఆల్ టైమ్ రికార్డ్. ప్రభుత్వానికి పెరుసవాలుగా మారుతున్న ఎన్నో టేకప్ చేస్తూ ఇలాంటి కరుడు గట్టిన క్రూర ముగాలు లాంటి క్రిమినల్స్ ని కటకటాల్లో పెట్టించిన కోదమ సింహానిరా. రే జయసింహ, నువ్వు కొదమ సింహానమైనా సీమ సింహానమైనా మాకు ఎదురు తిరగనంత వరకేరా. పొర్రపాటున మాకు ఎదురు తిరిగినా దారి కట్టొచ్చిన ప్రాణాల మీద ఆశలు వదులుకోవాల్సిందే. ప్రజల అవసరాలను ఆసరాగా తీసుకుని వారికి డబ్బులు ఇచ్చి వడ్డీలు, బారు వడ్డీలు, చక్ర వడ్డీలు వేసి అవి కట్టలేదనే నెపంతో ఆడవాళ్లను లొంగ తీసుకుని వాళ్ళ శీలాలతో వ్యాపారం చేసే నిన్ను, నీ వెనుక ఉన్న ఈ అన్న ఎమ్మెల్యే శివారెడ్డి కటాల్లో పెట్టించే వాడికి నిద్ర పోదురా ఈ పోలీస్ సింహం. రే జయసింహ, మాకు ఎదురొస్తే ఎముకలు విరిచేయడం, అడ్డొస్తే అంతం చేయడమేరా మా హిస్టరీ. నీలాంటి గూండాలను, రాజకీయ రంగు పులుముకున్నటువంటి రాజకీయ నాయకులను నడి రోడ్డు మీద ఎన్కౌంటర్ చేయగల ఎన్కౌంటర్ స్పెషలిస్ట్ ఈ సింహ, ఈ జయసింహారా, గుర్తుపెట్టుకో. రే జయసింహ, చరిత్ర తిరగరాసిన నీలాంటి సింహాలను సమాధి చేసిన చరిత్ర మాది. మాకు అడ్డొస్తే నిన్ను కూడా సమాధికి పరిచయం చేస్తా. చావంటే భయపడ్డానికి ఎల్లా టప్పాగా గల్లీలో తిరిగే గోండాన కొడుకుని అనుకుంటావా, లేక మీ అన్నలాగా రౌడీలాగా కొడుకుని అనుకుంటావా? సింహ, జయసింహ, భయం నాకు కాదురా, చావుకి. గుర్తుపెట్టుకో. రే జయసింహ, హిస్టరీని తిరగరాసిన చరిత్ర మాది. ఆ చరిత్రలో ఆ సమాధికి నీ హిస్టరీని సైతం సమాధి చేసిన చరిత్ర రానది. ఎంతో మంది మహానుభావులు పుట్టిన గడ్డరా ఇది. అసలు ఎవరండి వాళ్ళు? చూడు జానకి, నువ్వేం భయపడు మాకు. అలాంటి ఎంతమంది రౌడీ నా కొడుకులు వచ్చినా నేనేం చేయలేదు. నీ వెనక నేనున్నాను. తెలుసండి, ఆ ధైర్యంతోనే వాడు నన్ను ఎంత బెదిరించినా వాడికి ఏదో తిరిగి మరీ సమాధానం చెప్పాను. అది కాదండి, వాళ్ళని చూస్తుంటే నాకెందుకో భయంగా ఉంది. మిమ్మల్ని ఏదన్నా చేస్తారేమో. చూడు జానకి, ప్రతి ఒక్కరూ మనకెందుకు అనుకోబట్టే ఈ దేశం స్వార్థపరుల చేతుల కింద నలిగిపోతుంది. దౌర్జన్యాలు, గూండాలు చేసేవారి రౌడీ సంఖ్య ఎక్కువైపోయి ఈ దేశం ఇలా తయారైంది. క్షేమండి, అది కాదండి, వాళ్ళకి ఎదురు తిరిగారని మిమ్మల్ని ఏదైనా చేస్తారేమోనని నాకు చాలా భయంగా ఉందండి. నా భయం అంతా నీదే జానకి. వాళ్ళు ఏదన్నా అక్రమానికి ఎదుర్కొని నీకేమైనా జరిగితే నేను ప్రాణాలతో మిగలను. అది సర్లే కానీ పదండి, ఇప్పటికే చాలా ఆలస్యమైంది. మీరు బ్రష్ చేసి వస్తే టిఫిన్ వడ్డిస్తాను. టిఫిన్ కాదు, డైరెక్ట్ గా ఫుల్ మీల్స్ చేయాలనిపిస్తుంది. అబ్బా, మీకు ఎప్పుడు అదే ధ్యాస, వేరే ధ్యాస ఏమి ఉండదా? చిన్నగా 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 చేద్దాం.
తమ్ముడు బాగా చెప్పాడు చెప్తున్నా మీకే అది చెప్పండి బాగాలు ఏంటది అర్థం కావట్లేదు మీకు చెప్పింది అక్కడ లేకపోతే అది కన్నులు వెట్టిన కన్నెగా నీ మగసిరికి వేస్తానా ఓటు నా సొగసి చూడు బాక్స్ చిన్నగా చిన్నగా అది కన్నులు విప్పిన కన్నెగా నీ మగసిరికి వేస్తానా ఓటు నా సొగసిరితో వేస్తా ఓటు మెల్లగా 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 మరుమల్లెల మబ్బుల జల్లుగా ముని మాపులలో వేసై నీ ఓటు ముసి నవ్వులతో వేసయ్యా ఓటు నా ప్రేమ దేశాన్ని ప్రతిరోజు పాలించే నా రాణి వాసాన్ని రేపగలు రక్షించే నీ గుండెలకే వేస్తానా ఓటు గుడి హారతినై వేస్తా ఓటు చిన్నగా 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 మది కన్నులు విప్పిన కన్నిగా నీ మగసిరికి వేస్తానా ఓటు నా సొగసిరితో వేస్తా ఓటు చిన్నగా చిన్నగా అది కన్నులు విప్పిన కన్నెగా నీ మగసిరికే వేస్తానా ఓటు నా సొగసిరితో వేస్తా ఓటు మెల్లగా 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 మరుమల్లెల మబ్బుల జల్లుగా ముని మాపులలో వేసై నీ ఓటు ముసి నవ్వులతో వేసయ్యా ఓటు నా ప్రేమ దేశాన్ని ప్రతిరోజు పాలించే నా రాణి వాసాన్ని రేపగలు రక్షించే నీ గుండెలకే వేస్తానా ఓటు గుడి హారతినై వేస్తా ఓటు చిన్నగా
చిన్నగా మది కన్నులు విప్పిన కన్నిగా నీ మగసిరికి వేస్తా నా ఓటు నా సొగసిరితో వేస్తా ఓటు అనుకోకుండా వచ్చి తనిఖీ చేయాలి అందాలలో నువ్వే మనకే వేయాలి అధికారాలే ఇచ్చి కునుకే మారాలి అవకాశాలే చూసి ఇరుకైపోవాలి ఎద సభలో ఎన్నో ఊసులు చెప్పాలి రసమయ సభలో చెప్పినవన్నీ చేసుకుపోవాలి ప్రతిపక్షం నువ్వై ఉండి హద్దులు పెట్టాలి ఆ ప్రతిపక్షం నేనై ఉండి యుద్ధం చేయాలి నా వలపు కిరీటం తలపైనే ధరించు నీ చిలిపి ప్రతాపం నిలువెల్లా చూపించు నీ చెనుకులకే వేస్తా నా ఓటు నా చెమటలతో వేస్తా ఓటు చిన్నగా మధ్య కన్నులు విప్పిన కన్నిగా నీ మగసిరికే వేస్తా నా ఓటు నా సొగసిరితో వేస్తా ఓటు నా సుకుమారం నీకు సింహాసనంగా నా కౌగిలి నీకు కార్యాలయంగా నీ నయగారం నాతో ధనాగారంగా ఈ సరసాలే ఇంకో సామ్రాజ్యం అవగా సమయానికి కళ్యాణం వేసే కాలం వచ్చింది ఆ స్వర్గానికి గొళ్ళెం తీసే మార్గం తెలిసింది రామునికే మైకం కమ్మే యాగం జరిగింది గోపాలునికే పాఠం చెప్పే యోగం దక్కింది ఆ పాల పుంతని వల వేసి వరించి ఈ పూల పుంతలో పులకింతలు పుట్టించి నీ రసికతకి వేస్తా నా ఓటు నా అలసటతో వేస్తా ఓటు చిన్నగా అది కన్నులు విప్పిన కన్నెగా నీ మగసిరికే వేస్తా నా ఓటు నా సొగసిరితో వేస్తా ఓటు